가져. 어떤 게 넣어서 쉬고 좋으려나? 해줄게. 하나밖에 안 정해져 있네, 씨발. 그차. Hey, my grandma had one of these. Yo. 간지 어때, 간지? 내 간지 어때요? 예우, let's go. 잠깐만. 오줌 그치? 좀 타자, 오줌 좀. My eyes are starting to look puffy. Yeah, so handsome. My face. 아, 맞다. 이리로 나가는 길이 있는데? 여기 나가는 길 있다. 으차, 으차, 으차. 라디오 틀고 나왔어. 트럭으로 가래. 좋다, 좋다. 트럭이 어디 있을까? 돼지 있다. 상범아? 이 성범이 키우고 있었네? 난 만날 되진 않네. 상범이, 씨. 우리 말 타고 Hello, 갈까? piggies. 상범이 좀 보러 가자. I bet you're fast. 상범아! 뭐야, 여기서? 돼지 새끼. So you're living the 상범아. life here, 상범아. 이 새끼 살좀이 새끼 빼라. Hey there, piggy. 돼지 새끼 이거. Come on, don't you want to be my friend? 씨. Still no? What's wrong with you? 더러운 새끼 상범. 뭐야, 이 새끼는? 아, 이게 이 새끼 뭐야? 밥 줘야 되네. 파인이요? 진정해, 진정해, 임마. 파인은 씨, 너무 세. 거들 수 없어. 나가야겠다. 야, 근데 트럭으로 가라는 거 아니야? Hey there. Do you have any eggs for me? 치킨 먹자, 치킨. Hey there. Hey, Bessie. 도망을 가버리네. Want some grass? No? Well, fuck you too. 그래. Hi, buddy. Want some hay? 먹어. 먹어. 먹어, 이 새끼야. 그렇지. 말잘 듣는다. 헤헤, 귀엽네. 이 말이 더 귀여운데? 로로. Why don't they let you stay 로봐. outside on a warm day like this, huh? 귀엽다, 귀엽다. 쉐키. 나중에 보자잉. Come on, don't you want to be my friend? Still no? What's wrong with you? 날씨 좋다. 아, 트럭으로 가래, 트럭으로. 황현아. 어? 트럭이 어딨어? 트럭 어디 있을까? 차고 차다 차고. 지가 차고 나도 가도. 뛰는 게 느려졌어 갑자기. 차고 차다. Some help, please. 도와줘 빨리 도와줘. 도와줘. Help me. Get over here and help me with this door. 빈센트, come over here and help me out. 에이, 빈센트. 가보자. Oh my god, it's a piece of junk. It's not that bad. 괜찮아, 나쁘지 What do you 않아. mean it's not that bad? 나쁘지 않아요. Not bad. Hey, it's even missing wheel. Nah. I'm sure there's a spare around here somewhere. I don't know, man. It's not like we have a choice. Sherby's running on foot. Let's fix it up and we'll be out of here in no time. All right, fine. All right. 타이어 찾아, 타이어. 타이어 고치래, 그 트럭 I bet 고치래. we can use this to lift the car.
타 여기 있네. 여기가 아닌데. Where tire? Where tire? We could use this to fasten a new tire. 야, 십자가 찾았다. 빨리 빨리 빨리. 뭘 빨리 하려고 있을게 이걸로. 이걸로 뭐요? 여기 거는 거 아니야 여기다? 아닌가? 아 이 새끼 도움이 안 되네. 아닌가? Hey Vincent, I see a tire over there. Let's find a way to get up there. 뭐야 여기서? 못 깨져. 어 뭐야? What the hell? 아 반대편에서 타이어를 굴려주는 거네. 빠빠빠빠. 야 나 여기 여기 올려줘 여기 올려줘 여기 올려줘. The battery seems dead. 배터리 뒤졌대. All right, tire. Here I come to school you. 여기 위로 올라가야 되는데. 밖에서 올라가는 건가? 아, 너가 잡고 저거 가는 건가? 저 걸로 가 봐. 어, 내 잡아. 내 잡아 볼게 이거. 이거 S로 땡겨. 아, 맞네. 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 후짜. 아, 뭐야? 다시 옮겨졌네. 해 주세요. 헤헤. 라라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 
라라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 라
라라라라라라. 오케이. 딱 기다려. 어, 존나 무거워. 씨바. 에. 뭐요? 저거 왜 버려? 왜? 야, 짜리? 야, 들어가, 놨어. 나 데려가. 야. 응, 줄까? 어, 좋아? 해봐, 해봐. 아, 엔진, 씨발, 엔진 열나한 게 아닌데. 야, 타이어 줄게. 내가 타이어 줄게. 써야 될 거야. 힘도 약한 새끼가. 빨리 해봐. 야, 내가 들어줄게. 야, 이... 아유, 힘들어, 씨발. 이건 뭘까, 이거? 어? 이걸 여기다 걸어야 돼. 빨리 돌려. 호잇. 다, 하나 다 해야 돼. 다섯 번 해. 자. 아이, 씨발. 오케이, done. Now we need something to lift up to pick up. 나무 빼. 여기 뒤에 나무 빼. Great. The car has four wheels now. 다 빼졌어. That's a good start. 아, 이번에 운전 나, 이번에 운전 나, 운전 대 이번에 운전 나. 뭐? 아, 배터리 찾아, 배터리. The battery seems dead. 배터리 찾아. 배터리. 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 어딨냐? 몰라. 이 집이 없나? 왜 배터리? 배터리 어딨어? 배터리 어딨냐? 밖에 있다는 거냐? Out of juice? 아닌가? 찾아. 야, 이거 저기 다시 가야 돼. 어? 해? 뭐야 이거? 으짜리. 헐. 오, 예. 일로 가자. 오, 어이짜. 아이고. I want to see Leo do a better throw than that. 헛짜. 아이고. 헛짜. 아이고. God damn it. 헛짜.
어, 존나 힘들어 이거. 너 해봐, 너 해봐. 어? 잭팟. 비용신. I rock. 비용신. 예, 뭐야? Shit. 오. I'm the king. 비용신. 어, 동점. 바로 나. 잭팟. Thank you. I rock. 오, 오케이 오케이. I'm the king. There's no way you're beating that. 이거 왜 한 거야? 뭐라? 이거 열어봐. Shit. Stupid cat. 왜? 고양이. Gas canister. 고양이 있었어? How handy. 여기 여기 있네. 연료 찾았어? 간다. 어. 가자 가자. 뭔 소리야? 어, 아 고양이 있네. 오. 고양이. Hey cat. 나 못 봤었어. Hey. 빨리 나와. 뭐하냐 그도야? 주요. 잠깐만 이거 배터리랑 좀 그거랑 다른데. 연료랑은 다른데 배터리는. Alright, the tank is full. 자, 내가 만약 이 집에 할머니 할아버지였다면 배터리를 어디다 둘까? 빨리 달아. 배터리를 아마. 너 고쳤어? 야, 네 오른쪽 하면 이상하게 나와. 네 차 고쳤냐? 몰라. 아, 배터리 아직 안 됐어. Looks like the battery is out of juice. 아, 전화해야겠다. 우리 자기. 아, 자기야. It's not gonna work. Vincent, is that you? 어, 씨발 아직 정말 용기가 없어, 씨발. 야, 우리 할머니 할아버지 아직도 가둬놓은 거 아니야? 빨리 가야 돼. 가둬놓은 거 그대로 가면 어 배터리인가? 아, 좀 꺼놔라 이거 좀 시끄러 죽겠다 이거 개새끼. 헤헤. 하트 하트. Nice. Damn it. For the love of. Oh, come on. 아 이거 좀 어떻게 해봐. Damn it. Okay, yeah. Looks like the battery is out of juice. Huh. 아, 이리 와봐. Nice. 아, 뭐 어떡하라고. 아, 이리 오라고, 차고로. 근데 필요 없잖아. 지금 배터리 찾아야 되는 거 아니야? 아, 이리 와봐, 일단. 이렇게 오라가라 말아봐라 하나 말아 그냥. 아유, 뭐 어떡하라고. 타이 새끼야 뭐. 배터리 없대냐 배터리. 아. 뭐. 뭐. It's not gonna work. 아 이거 계속 해야 되냐? 아 배터리 찾아야 된다니까. Damn it. 멍청한 새끼. 배터리 찾고 올게. 아, 배터리 진짜. 왜 배터리? 괜찮죠. 이런 건 살짝 채팅창에서 스포 좀 해주세요.
홍차 쪽에 있대. 홍차 쪽. 외국인이야. 그... 아 거기 때? 아 풍차 쪽이라네 사람들. Let's get it. Let's get it. 갔다 올게. 아 그러네. 라라라라라라라라라. 아 니는 왜 올라와? 좀 할 거 없잖아. 그거 인정. 지금 너무 평화로워. Oh shit. This is getting pretty high. 아니, 여기 다 살래? What an amazing view. 탈옥한 거 아니냐? 이거 돌려 돌려. 그 수동으로 돌려. 수동으로. Why the hell did I come up here? 더 돌 더 더 세게 더 세게. 더 세게. More strong. More strong. 트럭 뒤에서 밀라는데? 아까 기름 찾은 데에서 뭐 캐야 된대. 아, 게임이 너무 잭팟. 아니 왜 그걸 하냐고. I'm the king. I'm the king. I rock. 트럭을 둘이서 밀라는데? Shit. 말이 돼? 그럼 트럭을 왜 타? 자, 트럭 밀자. 일로 와. 잭팟. 야. I'm the king. I'm the king. There's no way you're beating that. 빨리 와. 가자. 배터리를 충전하려고 트럭을 민대. 이게 말이 되는 소리야? 내가 시동을 걸 테니까 니가. 아니 트럭을 밀래. 거. 뒤로 와. 같이 들어와. 아니 내가 이거 할게. 밀어. Looks like the battery is out of juice. 뭐? 어떡하라고. 밀라는 사람 되네. 아니 뭘 밀라는겨. 기름통 찾은데 가래. 그래 아, 거기 뭐. 내버 거기 맞아. 거기서 뺏대 찾아야 돼. 아, 그거 눌러봐. 그거 이 눌러봐. 니 왜? 거기서 이 눌러봐. 화면이 왜 이리로 가죠? 안녕? 뭐해. 아 관심 받을라 해 왜. 에? 아 추워 면상. 아 좋겠다. 아니 뭐 어떻게 하라고. 거기 저기에 뭐 있다는 거지. 어? 이거다. 와닥. 다음. 아 와닥. 다음. 와닥. 아, 어 여기 이거 이거 네. 이거다. 여기서 농구. 어 이걸로 뭐 전기하는 거야. 고양이랑 놀면 안돼 그냥? 새끼 귀여운데. 야, 여기 캐시 35 있는데? 보스 35 아니야? 이게 뭐야? 헤드셋. 아니 한 명은 트랙터 확인하라고 한 명은 풍차 돌리라고 한 명은 그냥 트랙터 확인하래. 트랙터가 어디있는데? 이거 아닐까? 확인이 안 되는 트랙터인데요? 자, 야 자전거 타자 그냥. 자전거 있다. 아 트럭을 쩔로 밀어서 충전해야 된대. 이리 와봐. 어떻게 밀어? 한 명이 풍차 돌래. 저 어그로 아닐까? 돌아가고 있는데. 아 풍차는 돌리고 있는 거고 보러 야 그걸로 가지 말아봐. 그거 저건 어그로지. 지금 풍차로 가야 된다는 건 어그로지. 어. Looks like the battery is out of juice. 아아 아. 아 빨리. 야 뭐 어떻게 해야 돼? 아 트럭을 밀라며.
트럭을 밀자. 나 밀려 준비 중. 뒤에서 미는 거 아닐 텐데. 트럭 있는 건물을 가 들어가서 2층 올라가셈. 내가 이건 100%로야. 2층은 아까 왔다 갔었거든. 어그로 감사해요. 아니 트럭을 어떻게 미냐고. 야, 저 탈래. 유튜브 봐야겠다. 위에 갈고리 잡고 반대로 건너가서 지렛대 구해야 됨. 어 너무 구라다 저건. 어? 거기 지렛대 있단다. 0.1% 확률로. 찾았다! 재미없어. 떨어지는 방법. 어웨이 아웃? 뭐 할래 했지? 트럭. 푸시 트럭. How? 어떻게? How? 이거에서 막힌 사람이 없는 것 같은데? 그래가지고 그냥 관심도 없어. 우리만 모르는 거야 지금. 일단 헛간에 들어가면 컷신이 재생됩니다. 컷신이 끝나면 양쪽 선수는 먼저 계단을 트럭에서 가로질러 보아야 합니다. 헛간? 그러면 도르렛 시스템이 나타납니다. 한 선수는 틈새에서 걸어야 됩니다. 다른 플레이는 도르렛 시스템에. 헛간이 어디야? 헛간 여기야. 이게 컷신인 것 같은데? 그치? 어 이게 컷신이고 네가 쩔러 가야 될 것 같은데? 아니 쩔러 가는 게 아니래. It's not gonna work. 계단을 트럭에서 가로질러 보아야 합니다. 계단을? Damn it. 양쪽 선수 계단을? 한 다른 플레이는 도르렛 시스템을 요구해야 합니다. 도르렛 아니 렌치는 아까 이거 바퀴 조였잖아요. 아 유튜브 그냥 처음부터 보고 온다. 편하게 하네. 아 원래 트럭 뒤에 푸시가 떠야 되는데 그 렉 아니야 버그? 버그? 버그래. 야 버그야 제작해. 어? 야이샤 짜잔. 나 바퀴 다시 빨리 스피드 아씨 빨리 올라 버그였던 것이었어. 우린 버그 하나 때문에 이렇게 된거요. 스피드하게 또 멈추지마. 가자 스피드 이건 옆에 두고 이거는 내 거야. 핫자! 야 피해. 저 맞으면 어떻게 되냐? 방금 맞으려 했는데 그냥 알아서 피해지더라. We could use this to 아 순서가 잘못됐었네. 왜? 내가 봤을 때 지렛대를 okay, 늦게 했어야 됐어. 그것도 맞아. 그것 때문에 버그 걸린 거 같아. 아닌가? I bet we can use this to lift the car. 됐어, 지렛대 봐. Okay, done. Now we need must be 아, 저 아래 치워 이거. 나무 치워 나무. 알겠어. 안 치워줘. 그거 해야 돼. 그거 해야 치워줘. 아, 스탁. 아, 그거네. 이걸 들 때 들어. 그때 이때 치워야 되네. 아이고.
치워 치워 치워. 이때 그렇지. 놔 이제 놔 놔 놔. 이거네. 이거네. 야. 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 밀어 밀어 밀어. 가. 으. 으자. 으자. 야 이. 에이씨. 아까 뭔가 버그 걸린 것 같긴 했어. 아까 기억나지? 차 떨어질 때 좀 이상하게 떨어진 거. 오예 오예. 오. 어 제발. 플리즈 플리즈. I don't let go. Did you let go? Whatever. Let's go get it. 뭐 딱 딱 됐네. 딱 됐는데? 컬링이네 컬링. 기도 기도 기도. 오. Jumper cables. Perfect. Let's pop. 배터리 고쳐. 난 연료 갖고 올게. 야 이제 된다 이제 된다. 차라리 우린 버그 하나 때문에 씨. 아, 풍차 풍차 돌리고 어떤 사람 풍차 풍차로 가라고 쇼발. 풍차로 가라는 사람 뭐야? 풍차가 제일 어려. 풍차 풍차 무새 뭐야? 뒤돌려 차기. 풍차 차기야? 가. It's connected. Try to start the car now. It's filled up with gas. 시동 걸어 시동 걸어. Let's get it. Oh shit. 가자. It actually worked, this piece of junk. Yeah, I told you so. You did, but still, I was in doubt. Sometimes you just gotta. 때때로. 근데 유튜브 이거 5시간 정도 넘게 yeah. 걸리는데? Well, let's get out of here. 오늘 게임을 자자 그럼. Yes. 뭐? No, I don't know. 어떻게 풀었어? It was a while ago. We need your help now, officer. 야 죽이러 가. Okay. 야, 뭐 어떻게 열었어? 기도 죽여라 빨리 빨리. 에, 죽여버리고 올게. 어. Are the police on their way yet? Yes, they'll be here any minute. Okay. 어떻게 풀었어? 뭐야, 총 있는데 총 있는데? 기자 너 잠깐이야 내가 이겨. Just wait here. I'll be fine. Kill him, kill him. Filthy scum. 죽여. Shit, take cover. You're gonna pay for this. Come on, let's go. Yeah, you got. Come on. 내 혼자. Come on. Go, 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 go. 어? 간다. 내가 운전한다. 나야 나야. 아 니가 운전하냐? 어 운전하고 싶은데? 뭐야? 어 나 운전하고 싶은데? 운전 안 알려주네. 운전하고 싶은데. 시발. 아 보자. 야 괜찮다 벌써 온다. 어? 나 운전하겠다 이거. 나의 운전 실력을 보여주지. 나 점수 온다. Get this piece of shit going faster! Just sit down, Leo. You're gonna fall off. Leo, 좀 sit down 해, 이 새끼야. Alright, here we go. 가자, 가자. Here we go. Woo! Yo. 야, 에임도 있어, 에임. Focus on driving, man. I'll keep them on the path. 싸워 되는 거야? 잡고. 빠바바바바바방. 오. 요. 그냥. 오. 나와 나와. 오. 오. 빵야. 나 이거 하나 쓸게. 나. 오오오오 트럭 치고 죽어버렸다. 흑 탈출 탈출해. 앞에 뚫어 뚫어 뚫어. 오오 뭐야. 오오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 오
야, 통화를 왜 이렇게 만들어? 야, 이 새끼야. 야, 이 새끼야. 지훈, 너 죽여봐. 야, 이 새끼야. 빨리 나갔어, 빨리 나갔어, 빨리 나갔어. 야, 이 새끼야. 야, 이 새끼야. 빨리 나갔어. 야, 교실장 어떻게 여기 대기하고 있냐, 씨발. 말 돼. 터널, 터널, 터널. 말 안 돼. 오! 야야야! 오! 이제 똑바로 해라! 오! 야, 지훈아, 정리 잘해봐!
진짜 아무것도 안 하는 정도인데. 이보다 완벽할 순 없어, 정훈아. 오, 플리즈. 오, 야, 이 차들은 부서져도 와. 차에 불러고 다시 와. 야, 하늘 날자, 하늘 날자. 가보자. 렛츠 고, 렛츠 고. 빵빵. 가자! 같이! 아, 뭐다! 우와. 바로 아래! 아래 경찰차 부실게! 빠생! 오케이! 아, God damn it! You okay right there? 거의, 그, 빠꾸가 없어! 야, 나 운전 집중하느라 존나 힘들어. 오니? 오니? 야, 앞에 그거 있다. 야, 이거 밟으면 어떡해. 아, 괜찮아. 밟아야 돼. 아, 나 올라가서 다 죽여버릴게. 내려, 내려. 샷건 버렸는데? 야, 헤엄치러 가자. 헤엄치러 가. 쟤네 에임 못 맞춰 어차피. 그렇게 되는 게임이야. 가만히 있어봐 그럼. 가만히 있어볼까? 어, 안 맞아 안 맞아 안 맞아. 어, 어. 어이 개새끼. 배 맞았는데? 왜? 에임 쟤네 에임 좋다 에임 좋다. 에임 좋다 에임 좋아. 가만히 있으면 바로 죽어. 야 보트 보트다 보트 보트 보트. 보트 보트 밀어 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 밀어. 고고고고. 먼저 타기? 두 번째 타기? 뭐 보트 탄다고 안전해져? 이런 미친. 여긴 어딜까? 나는 물이 맑다. 나는 물이요. Where the hell does this river take us? I have no idea. But the further away. 아니 아무런 생각이 안 나. 못했어. Yeah, I guess you're right. 채팅창 그 구니, 구간이다잉. 그 right. 구간이라는데? Start rowing. We need to get 뭐야? going. 자, 에 여기가 왼쪽이야. 왼쪽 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 오른쪽 갈 땐 내가 하고, 아, 이, 그냥, 어, 거, 거기 있어. 너 그냥 저기 말고 있어. 직진, 직진. 어, 일단 직진. 근데 계속 눌러, 계속 눌러. 이제 니가 살짝 눌러. 오른쪽 가자, 오른쪽 가자. 어, 오른쪽, 오른쪽 니가 해야지. 이제 밀어, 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 밀어. 이제 내가 좀 밀게. 오케이, 오케이. 오케이, 왼쪽, 왼쪽 밀어. 어, 이제 니가 밀어, 이제. 이제 너도 밀어, 너도 밀어. 아, 계속 밀어야 돼, 계속 밀어야 돼. 이제 너도 밀어, 밀어, 밀어. 가자. 이거 포트 부서지면 안 돼? Looks like our peaceful. 자, 오른쪽. 밀어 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 밀어. 아 빨리 했어야지 병신 새끼야. 아니 병. 어. 아 괜찮아 괜찮아. 이건 어쩔 수 없다. 아 이거 바로 바로 옮겨야 돼. 아 오히려 도와줘야 돼. 혼자서 안 돼. 혼자 밀어 안 돼. 오른쪽 조져. 야 오른쪽 조져. 조져. 아 너무 힘든. 너무 힘든데? 야, 오른쪽으로 해야지 미친 새끼야. 아 이건 직진해야 돼. 이제 살짝 어우 너 아 이거 지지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 지
그냥 같이 같이 하자고 같이. 아 오케이 오케이. 띵띵띵띵띵. 오케이. 왜 이렇게 나랑 생각이 똑같아? 그러니까, 나랑 생각이 똑같아 왜? 똑같으면 안 돼, 똑같으면 안 돼, 똑같으면 안 돼. 오! 오른쪽! 왼쪽! 넘어! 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 아니 이렇게 머리말이 개까지
미안해 미안해. 지진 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 왼쪽 왼쪽. Hey, watch out! Some rough streams up ahead. 뭐야 뭐야? 아 이 새끼. 아 새끼. 뭐야? 아 어려워. 왼쪽 왼쪽 오른쪽 오른쪽 오른쪽. 아 너무 너무 못하는 거 아니야? 야 뭐야? 뭐지? 아니 존나 힘들어. 뭐 어, 이거 뭐? 뭐? What the fuck? 우리 물속에 있는데? 에 뭐 어떻게 하노? 아 뭐야 이거 씨발. What the fuck? 아 뭐야? 아 뭐 어떻게 하라고 씨발. 리게 리게 처음부터 하지 않겠지? 아 씨발. 아. 아. 밀자 밀자 일단. 아. 야 이거 이걸 좀 많이 스피드 빠르게 하지 마. 뭔 소리지? 뭔 소리지? 살짝 한 번씩 이렇게. 오 좋아 이런 거 좋아. 어 살짝 흐름 흐름. 오른쪽 오른쪽까지 오른쪽 너 오른쪽 가 있어 그냥. 흐름을 따자 흐름을. 그냥 알아서 해. 어 살짝 한 번 하고. 좋았다 좋았다. You know what? 야 한 번에 같이. 나 살짝 한 번 하고. 아 빠르게 빠르게 하지 마 빠르게 하지 마 빠르게 하지 마. I don't like crocodile. 돈 스피드 없어 스피드 없어. 빨라진다. 어휴 야 약해서 약해서 약해서. There are probably bears in these. 야 빨리 그래 빨리 그래 빨리 그래. 지지지지지. I can't believe that. 아 뭐해? Looks like our fight is over. 아 이 새끼. 야 잘못했다 이거. 고고고고고고고. 아 여기도 꺾으면 안 돼. 꼈는데? 반대쪽으로 해야 돼. 뒤로 간다 뒤로 간다 뒤로 간다. 뒤로 간다. 야 이 개 얘 난이도 존나 어려지는데. 야 뒤에가 안 보여 씨발. What the fuck. 아 씨발. 어 됐다. 어 네 이제 그만 내가 여기 있을게. 네 오 좋아 한 번. 괜찮아 오케이, 왼쪽으로 가자. 네. 한번 꺾어라. 좋았다. 아, 이건 어쩔 수 없어. 아, 진짜 잘하냐. 왼쪽 가자. 왼쪽으로 넘어. 오마이 캣! 아이씨, 나 그냥 수영해 가만히 있네. 오케이 내가 여기 할게. 지지 오른쪽 갈까? 왼쪽 가자고? 아니 꼬이면 안돼 이게. 아니 그 생각 꼬이지 마. 왼쪽 밀어 이렇게. 왼쪽 밀게 계속. 됐어 그만. 됐어 딱 그만. 한번 해. 또 한 번 밀고. 오 왼쪽 밀어 지금. 아 이거 한번 뒤져야 돼 어쩔 수 없어. 아 밀어야 돼 한 번. 됐어 그냥 뜨자. 어 오른쪽 한번 밀어주고 왼쪽 밀게 한 번 두 번. 야 오른쪽 많이 밀어. 세 번 미안 잘못 눌렀어. 됐어 아니 배가 왜 이렇게 부실해. 됐어 이제 다운 것 같았는데 아 씨발 다시 처음부터야. 거기 에이... 여기 저장된 거다 여기다. 여기 살짝 부딪혀야 돼 내가 봤어. 아 여기 지금 살짝 벽에 부딪혀서 그거 다 붙어서 뭔 소리인지 알지 이렇게. 이렇게. 어 천천히 한번 슥 해주고. 야 왜 밀어 그거. 걔 흐름 따라가. 흐름 따라. 왼쪽 한 번. 여기 한 번. 한번 부딪혀. 어쩔 수 없어. 에이 괜찮아 이거 안 아파. 이제 그만. 천천히 아니야 빨리 해야 돼. 천천히 해야 돼. 천천히. 그냥 흐름 타. 흐름 타 제발. 너 거기 있어. 내가 이거 한번 찍어. 네가 한번 해. 아 거기 있어. 나도 한번 해주고. 이거 끝난 것 같아. 네. 존나 이제 살짝. 여기 제발. 나이스. 여기 한번 해주고.
오. 아, 같이 졌다. 같이 졌다. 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 빨리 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 빨리. I think we're through the worst of it. The rest. 스피드 스피드 스피드. 야, 떨어지는 거 아니야, 이게? 이제 나만 저기 나만 저기. Look straight ahead. 오. 한번 넣어 줘. 한번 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 해 주고. 저쪽 한 번. Holy shit. 오, 나 한번. 오, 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 오. 레벨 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 레벨. 야, 나. 안돼 오, 좋아. 야, 니 쳐. 니 쳐라. 아, 나도 칠게. 나 칠게. 나 쳐야 돼. 오, 제발. 이 정도. 아, 씨. 아, 아 괜찮아, 괜찮아. 저, 저장 된 거 같아. 저장 된 거 같아. 저 정도면 됐어. 오, 다행이다, 다행이다. 나 한 번 쳐줘. 나 한 번 쳐주고. 나 한 번 쳐줘. 나 한 번, 한 번, 두 번, 세 번, 네 번. 어, 갑자기 평화로 줬는데, 소리가? 니 한 번 쳐, 니 한 번 쳐라. 아, 두둥 소리가 갑자기 안 나. 아, 난다, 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 난다. 에 일로 아, 어디로 가야 돼? 왼쪽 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 뒤로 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 나는 야 나는 개새끼야 나는 씨발 나는 방해나 살려줘 제발 기도 날 버리지 마 오 씨발 개새끼 씨발 넘어. 어 안녕. 야 흐르세 제발. 천천히 해 천천히. 천천히 천천히. Come on, grab it. 오 오 오. 천천히 천천히. 예. 자. 으아. 아유. 아 가비. You okay? I'm okay. Okay, okay, okay. I'm okay. Let's get out of here. Alright. 어, 힘들었다. 보트 힘들었다. 보트 재밌네. 어, 보트 씨. 어, 날이 밝아. What of you, huh? Yeah. So? What happens now? Look. 이거 봐. I know what you're thinking, but going after Harvey won't be easy. I know, but I'm going after him, with or without you. You want to end up dead? I want him gone. He's a cold-blooded killer. The world's gonna be a better place without him. 안녕. 표정 풀어라, 기도야. 화가 나네. You never told me, Leo. What is your story with Harvey? 할비의 스토리에 대한 알려줘. 할비에 대한 스토리. 뱅잡. 은행 일. 나. You ever heard of a Black Orlov? Are you serious? The diamond? Diamond? How the hell did you pull that off? A lot of planning and a bit of luck. So what happened? Everything was going our way. We even had a buyer. But that greedy fuck had other plans. 어? 아니? 안녕? 기도 너 이런 일 했구나. 줘봐. It's all there. Count it.
통통해질 것 같은데. 오케이, change. Of course it is. You can always trust me. I'm not trusting nobody, my friend. Here you go. 넌 뒤졌어. What do you think? It's heavier than I thought. It is. 오, 저 갖고 싶다. Pleasure doing business with you guys. You too. Give me the case! What the fuck are you doing? 뭐요? Give me the fucking case, Leo! Hand it over, now! 통쳤네, 이 새끼. 다이아몬드 눈 멀어가지고 개새끼 저거. 지기야, 이 새끼 할비다. Personal. It's just business. Give me the briefcase. 이 새끼가 할비다. 오, 오. 기도 남자다운 새끼. 야, 시기! 오! 기도 안 돼! 아이씨. 아프구만. 너 뒤졌어, 씨. Next thing I know, I'm surrounded by cops. That's rough. I'm sorry. But trust me. He's the one who's gonna be sorry. I'm making things right. For me. And for my family. So do you know where Harvey is right now? I know one of his guys, Ray. He'll know for sure. So, 네 스토리 좀 재미없다. 끝내라. What are we waiting for? 너에 관한 이야기 좀 지루하네. You really want to take Harvey down, huh? Like I said, with or without you, I'm going after him. 가고 나서 그를 죽이제. 죽여버려. 그래. Okay. Okay. 가보자. All right. Where can we find this Ray guy? 그 새끼를 어떻게 찾지? Don't worry, he's gonna be easy to find. But I need to make sure my family's safe first. 해석해. Of course. 물론이야. 그래. Let's go. 네가 내 걸 왜 해석해, 씨발. 가자. 그래. 가자. 어? You go, girl. 어, 뭐야. 아이가 있는. 어? 어? 내 아들? 계속해. Don't go too far, Alex. 어, 그런가? 맞네, 니 아들이네. 네, 부인? 저 남자 왜 저래? Mom! 저 남자 살짝 이상한데? What is it, honey? What's wrong? 어? 자기 아빠 그거 봤나 보다, 수배범. 자기 아빠가 수배범이야. 오 마이 갓. 오 마이 갓. 아, 쉣. 어, 알렉스. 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 또 헬로부터? 리오. 리오. Can I ask you something personal? Yeah, sure. How do you and your wife manage to stay together in this line of work? 뭐라는겨? We've always been together. You know, she knows me better than I know myself. I was 12 when we met at the orphanage. Orphanage? You could say that my parents didn't do their job. I'm sorry to hear that. Don't be. I barely remember them. Besides, I was fortunate enough to have Linda. She was crazy. You know, we used to run away together. Steal ice cream, cigarettes, shit. It's always been us against the world. Still is. No matter what. That's just how it is. Sounds great. Okay, 듣기 좋아요. Sounds great. 아, 네 마이크 좀 더 붙여봐. 아. 오, 씨. 됐다. 열차 탁. 어, 드디어 지금 사람 좀 많이 사는 마을에 왔어요.
좋아요. 그냥 캠핑장 같은 거야? Alright, keep an eye out for my family. It's a woman and a boy, about this size. 네 가족 찾고 있는데? Where they live? They had to move while I was inside. Alright. I see. Let's just have a look around. I'm sure we'll find them. Yeah. 네 가족 한번 찾아보자잉. Life looks rough out of here. You got that right. Never actually set foot in a place like this before. Oh yeah? Mr. Fancy Pants with a college degree and a banking job? Not like any of that helped. I'm here with you now. You should be happy. I'm great to be around. Keep telling yourself that. Anyway, let's find your family. 야, 근데 이 새끼는 자기 집을 모르냐? 아구나. 여기 집이야? 어? 여기 이상한 소리 나는데? 사운드가 좀 그랬는데 막. I don't want to get this close to the thing. 아니 여기서 네, 네 마누라랑 네 아들을 어떻게 찾아? 내가 어떻게 할까? 아저씨. 여보 너도 할래? Hey, what's up? Can I take a swing? Yep, go ahead. 개새끼 지금 내가 찾고 있는데 야구를 하고 있다고? 알아. 야구왕 좀 봐야겠다. 지금 와 병신. 지금 와 나이스. 파울이야 파울. 지금 뭐하냐? 지금 타이밍 좋겠어. 아 타이밍 맞게 치는데 이게 이렇게 더 빨리 쳐야 돼. 나이스 안타 방금 안타. 파울. 아 대체 좀 줘봐. 저 새끼 죽여버리러 가게. Oh I am. I'm waiting for my goddamn husband. I'm gonna beat his ass. 지금 홈런이다. 지금. Why are you gonna beat his ass? He's been cheating on me, and nobody cheats on Martha. Are you absolutely sure you did that? Of course I'm sure. I can smell when people are cheating on me. Yo, that's quite a talent, ma'am. Boom. Damn it. 어, 나 밥 먹어야겠다. smells great. 뭐 냄새만 다시 봐 먹어. 뭐해? 냄새만 맡아. smells great. eat. Yeah. To the moon. smells great. Yeah. 아니 냄새 맡을 거면 왜 그래, 씨. Damn it. 빨리 한다. 형. 그래 타고 싶은데. 야, 끼다 시도 같이 타자. 안돼. 야구 너무 재밌다. 아니, 시도 안 타시는 거다. 자, 기도의 와이프를 찾으러. 붐. 어? 잠깐만. 기사 잠깐만 멈춰봐. Okay, I'm good. Sure. Nice batting. 빨리 찾아야지. Excuse me. Quick question. Hang on. What's up? Kind of busy. Yeah, but I'm wondering if you've seen a 30-something woman with a kid this tall. 그만해. She's hot, right? 소연아. Of course she is. 문 열던가. Okay. 문 안 열리냐? 열려. 아 열어야 되지 않을까? I see her. 아 이 스토리상. Where's she at? 아 야, 잠만. 근데 이거 청불이라서 진짜 나올 것 같아. 알바야. 아 잠 방송 화면만 가리고 내가 살짝 볼게. 찾았어. 아 내가 알렉스다. 아 한번 살짝 볼게 한번. Hey, I see my kid over there. Come on, let's check it out. 나 소리도 꺼야겠다. 오케이. I got to go. Bye now. It's gotta be that lady's husband. Maybe I should tell him.
오케이. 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 Let's get it. Let's get it. Let's get it. 오케이, 오케이. 어, 너야? 너 반갑다. 어어, 기다리고 있었어. 어, 먼저 간다. 자. Hey, Linda. Over here. Leo. 아 뭐야? 아, 뒤에 방금 그거 아 꿀잼 할 수 있었는데 볼륨이래 저거. 뒤에서 저 이상한 소리 나는 거. 옆에 있는 여자 데리고 가면 된대. 어 그럼 그러면 싸우나 싸우나 봐. 해봐. 님 리셋 하자 리셋. 이미 늦은 게 아니니까 리셋하고. 리셋. 오케이. 이렇게 바로 하는 거 봐 이게. 아 뭐야? 아 뭐야? 아. 새끼 귀청 찢어질 것 같아. 아 하지마. 아 까비. afternoon, ma'am. Everything all right around here? What do you want? 뭘 원해? Ask you a few questions. Yeah, I do mind. I'm kind of busy here. Ma'am, your husband is broken out of prison. Stop calling me ma'am, okay? I have no clue where he is. Listen, if he tries to make contact with you, you let us know. Yeah, sure. 오 실드 쳐주네 그래도. Bye. 당연하지. 나의 부인. 끄덕끄덕. 마이 허니. We should be fine now. All right. 아 내려가면 안 되는데. 아 내려가면 이제 못 하는데. 어. We good? Of course we are. You okay? Yeah, yeah, I'm fine. Good. Hey, Alex, look who's here. Alex. Alex. 아이 이 새끼 누가 배바지 안 했어? 오. 아이 놈의 새끼. 다시. 부끄럼 타게. Don't worry, Leo. 기도. He's just a little bit upset. 기도 선. He found out. Yeah, he saw it in the papers. Oh, shit. It's okay, baby. Come here. 오, 내 앞에서 그러지 말아줘. Is this the guy? 기도야. Yeah, this is Vincent. Nice to meet you, ma'am. Hey. Linda. 말라니까 하네. I need to tell you what's going down. Yes, but first you need to go talk to Alex. Of course. 물론이지. 오도방구.